హరిశ్రీ గణపతి నమ. అవిఘ్నమస్తు శ్రీ గురుభ్యో నమ. వేద పండితులకు, బ్రాహ్మణోత్తములకు, బ్రహ్మజ్ఞానులకు, బుధజనులకు, నాకు విద్య నేర్పినటువంటి గురువులకు శిరస్సు వంచి నమస్కరిస్తున్నాను. ఇల్లు నిర్మాణం ఎప్పుడు చేసుకుంటాం? ఈ జ్యోతిష్యం గృహం గురించి చెప్పేటప్పుడు ఫస్ట్ పిల్లలు ఉండేటట్టయితే మీ పిల్లల జాతి చక్రాలు కూడా ఇవ్వండి అని చెప్పి అడగండి. ఆఖరి అబ్బాయి చాలా బాగా పనిచేస్తుంటుంది అనమాట. అందువల్ల గృహస్థానం అనేటటువంటిది 4వ స్థానం అనేటటువంటి చెప్పారన్నమాట. కనుక చతుర్థాధిపతి అంటే ఇల్లు అసలు కట్టాలి అంటే చతుర్థంలో శుభగ్రహాలు ఉండాలి, చతుర్థానికి శుభగ్రహాన్ని చూడాలి, లేకపోతే చతుర్థాధిపతి బలవంతుడయ్యి చతుర్థానికి సంబంధం ఉండాలి. ఆ లగ్నానికి యోగకారకులైనటువంటి వాళ్ళు కూడా చతుర్థానికి సంబంధం ఉండేటట్టయితే మనకి గృహయోగం, భూయోగం, వాహన యోగం అనేటువంటిది మనం చెప్పచ్చు. కనుక లగ్నాధిపతిని బట్టి కూడా ఇల్లు ఉంటుంది అనమాట. లగ్నాధిపతి బలవంతుడైతే వృశ్చిక లగ్నం, కుజుడు ఉచ్చబట్టాడు, పెద్ద ఇల్లు కోట్లాంటిది. బట్ మకరం పాపరాశి, ఆ ఏరియా అనేటటువంటి రష్ ఏరియా కానీ కొంచెం ఒక మాదిరి ఏరియా కానీ ఉంటుంది. అక్కడ ఒక శుభగ్రహం ఉంది, ఆ కుజుడు ఒక శుభగ్రహంతో కలిశాడు. ఆ ఏరియా ఒక పక్క బాగోదు, ఒక పక్క బాగుంటుంది. ఆ యొక్క శుభగ్రహం శుక్రుడయ్యాడు, ఆ పక్కన ఒక పలానా ఇల్లు అని చెప్పని ఒక స్త్రీ బలం ఉన్నటువంటి ఇల్లు మన ఇంటి పక్కన ఉంటుంది అనమాట. అంటే ఒక జ్యోతిష్యంలో ఎన్నో విషయాలు చెప్పారన్నమాట. లగ్నాధిపతిని బట్టి, లగ్నాధిపతి శుభక్షేత్రంలో అంటే క్లాస్ ఏరియాలు ఇల్లు, లగ్నాధిపతి శుభుడేటట్టయితే చాలా అందమైనటువంటి ఇల్లు కడతారు. లగ్నాధిపతి పాపక్షేత్రంలో పాపగ్రంథాలు కలిస్తే స్లమ్ ఏరియాల్లో లేదా రష్ ఏరియాల్లో మోటుగా ఇల్లు కడతారు. ఉచ్చబడేటట్టయితే పెద్ద ఇల్లు, నీచబడేటట్టయితే చిన్న ఇల్లు, ఇట్లా. తర్వాత చతుర్థాన్ని బట్టి కూడా ఈ గృహాలు అనేటటువంటివి ఉంటాయి. కనుక చతుర్థాధిపతి రాహుకేతులతో సంబంధం ఉండేటట్టయితే అక్కడ రాహు ఇట్లా మరణము, శని ఆయుష్ అని చెప్తాం కాబట్టి శ్మశానాలు ఉన్నాయా, లేకపోతే ఏదన్నా ముళ్ళ కంపలు ఉన్నాయా పక్కగా ఆ యొక్క నిర్మాణానికి దగ్గరగా, రైల్వే ట్రాక్ ఉన్నదా, తర్వాత దేవాలయం, చర్చి, మసీదులు ఉన్నాయా, అది గురువు ఉండేటట్టయితే దేవాలయం ఉంటుంది. ఇంకా రాహు ఉండేటట్టయితే అదర్ క్యాస్ట్ పీపుల్, లేకపోతే చర్చి, మసీదులు ఉన్నాయా అనేటటువంటిది, లేకపోతే పొగ్గొట్టం ఉన్నదా, ఆ తర్వాత కాలం ఏమైనా ప్రవహిస్తున్నదా, చతుర్థానికి చంద్రుడి సంబంధం ఉండేటట్టయితే అనేటటువంటిది తన బుద్ధిశక్తితో ఆలోచించి ఇది చెప్పాలన్నమాట. అది కనుక ఈ యొక్క ఉచ్చబడ్డ గ్రహం రన్ అవుతుంటే వాళ్ళ నిర్మాణాలు చేయడానికి అవకాశాలు అనేటటువంటి ఉన్నాయి. ఉచ్చబడిన గ్రహం కేతుతో కలిస్తే పార్టీలు తీసుకొని రిపేర్లు చేస్తానికి అవకాశం ఉంది. కేతు ఏంటంటే కొద్దిగా రిపేర్లు చేయించేటటువంటి గ్రహం కూడా అనమాట. పడకలు కొడతాం, పడేయటం, మళ్ళీ కట్టడం, అట్లా. అందువల్ల ఇక్కడ చతుర్థాన్ని బట్టే ఇల్లు కాదు, చతుర్థాన్ని బట్టి చతుర్థాన్ని చూస్తున్న గ్రహము, ఆ తర్వాత లగ్నాధిపతిని బట్టి ఆ యొక్క ఇల్లు షేపు, ఆ ఇల్లు ఏరియా, పరిసర ప్రాంతాలు, ఆ కాంబినేషన్ గ్రహాలను బట్టి బలవంతుడైనటువంటి ఒక గ్రహం, అది పాపైనా శుభుడైనా, ఆ గ్రహంలో కూడా మనకి నిర్మాణం చేయడానికి అవకాశం ఉంది. స్వక్షేత్రంలో ఉన్నటువంటి గ్రహం కూడా మనకి గృహ నిర్మాణాలు అనేటటువంటిది, ఆస్తులు కొనుక్కోవడానికి, వాహనాలు కొనుక్కోవడానికి మనకు ఉపయోగపడుతుంటుంది. ముఖ్యంగా ఆస్తులు కొనడానికి ఉపయోగపడుతుంటుంది. కనుక ఉచ్చబడిన గ్రహం ఆస్తులు ఇస్తుంది, ఇల్లు నిర్మాణాలు ఇస్తుంది. సొంతింట్లో ఉన్నటువంటి గ్రహం ఇల్లు నిర్మాణాలు ఇస్తుంది. చతుర్థాధిపతి శుభుడై బలవంతుడై ఆ యొక్క గ్రహాన్ని చూస్తుంటే ఈ గ్రహ దశలో మనకు ఆస్తులు ఇస్తుంటుంది. ఒక గృహస్థానాధిపతి మంచిగా ఉండి ఎన్ని గ్రహాలతో చూడబడుతున్నాడో, ఎన్ని గ్రహాలతో కలిశాడో అన్ని గ్రహాల చేత కూడా ఆస్తులు ఇస్తానికి అవకాశాలు అనేటటువంటివి ఉంటాయి అన్నమాట. అందువల్ల మనకి చతుర్థాధిపతి ఇస్తాడు ఆస్తులు, లగ్నాధిపతి ఆస్తి షేపు, సైజులు అనేటువంటిది, ఏరియా అనేది, ప్రాంతం అనేటువంటి చెప్తుంటాడు. ఆ తర్వాత ఉచ్చబడినటువంటి గ్రహం మనకి నిర్మాణం చేయిస్తానికి అవకాశం ఉంటుంది. సొంత ఇంట్లో ఉన్నటువంటి గ్రహం నిర్మాణం చేయడానికి అవకాశం ఉంటుంది. చంద్రలగ్నాది కూడా చతుర్థాధిపతి అనేది చూసుకోవాలి, చతుర్థాధిపతి కూడా చూసుకోవాలన్నమాట. ఎన్నో కోణాల్లో పరిశీలన చేసి మనం ఈ యొక్క గృహం అనేటటువంటిది ఎప్పుడు నిర్మిస్తారు ఏమిటి అనేటటువంటిది కూడా ఆ ఇంటర్ పీరియడ్ అనేటటువంటిది వచ్చిందా, లగ్నాధిపతి
లగ్నంలో ఉన్న గ్రహం 12 భావాలని ప్రసరింపజేస్తుంటుంది. అందువలన అది నిర్మాణం కూడా అందులో ఒక భాగం అన్నమాట. ఇవన్నీ దృష్టిలో పెట్టుకొని ఒక బుద్ధిమంతుడైనటువంటి జ్యోతిష్యుడు తన యొక్క బుద్ధిశక్తితో చెప్పేటట్టయితే అది ఆ ఫలితం సఫలమై తీరుద్ది. ఆ నిర్మాణం కూడా ఎలా ఉంటుంది ఏమిటి అనేటటువంటిది కూడా, అంటే ఎట్లా ఉంటుంది ఏమిటి, మనం కూడా నిర్మాణం చేసేటప్పుడు ఏంటంటే ఒక బేల్దారి మేస్త్రి కానీ, ఒక సిద్ధాంతి కానీ, ఒక ఇంజనీర్ కానీ మీకు మగపిల్లలు కనుక మీకు ఉండేటట్టయితే తూర్పు పడమరే తీసుకోవాలి. సూర్యుడు బాగా ఇంట్లోకి వస్తాడు, చెట్లు లేకుండా ఉండాలి, వెడల్పు కంటే పొడుగు 2 రెట్లు దాటకుండా ఉండాలి. మనకు నిర్మించేటటువంటి వాళ్ళకు కూడా మగపిల్లలు ఉండేటటువంటిది చూసేటట్టయితే మీకు ఎక్కువ న్యాయం జరగడానికి అవకాశాలు అనేటటువంటివి ఉన్నాయి. అట్లాగే ఇప్పుడు మనకు ఒక ఫ్రెండ్ ఉన్నాడు. ఆ ఫ్రెండ్ జాతక చక్రంలో తృతీయ చతుర్థాధిపతి ఒకళ్ళే, వృశ్చిక లగ్నం 3, 4 అధిపతి ఒకళ్ళే. ఆ శని బాగున్నాడు శుభగ్రహ దృశ్యదాదులతో, అతనితో ఫ్రెండ్షిప్ చేసినప్పుడు కూడా ఇల్లు కడతాడు. అందువల్ల ఒక్కోసారి చూడండి వివాహం జరిగేటప్పుడు మేము ఆ చతుర్థానికి, అంటే ఇప్పుడు మకర లగ్నం చంద్రుడు 4 ఉన్నాడు, సప్తమాధిపతి చంద్రుడు 4 ఉన్నాడు. ఈ చంద్రదశ రన్ అవుతుంది, వివాహం జరుగుతుంది. ఈ అమ్మాయికి భర్త ఇల్లు కట్టేటటువంటి అతను గృహప్రవేశం అయినట్టు అతను వస్తాడనమాట. ఎన్నో సంఘటనలు అనమాట అది. అందువల్ల మనకి గృహ నిర్మాణం ఎప్పుడు జరిగేటటువంటిది మనం తెలుసుకుందాం. కనుక ఈ గృహ నిర్మాణంలో కూడా మన జాగ్రత్తలు అనేటువంటిది మగపిల్లలు ఉండేటట్టయితే తూర్పు పడమర, ఆడపిల్లలు ఉండేటైతే ఉత్తర దక్షిణ. ఇందులో ఉత్తరం ప్రశాంతంగా ఉంటాం కాబట్టి ఉత్తరం రోడ్డు తీసుకోమని చెప్తాం. పెద్ద వీధి ఉంది, పెద్ద వీధి ఉండేటట్టయితే రాజవీధి, కొద్దిగా మంచి లక్షణాలు అనేటటువంటివి ఉంటాయి. అన్నీ జాతక చక్రంలో ఉంటాయి మనం పరిశీలన చేసేటట్టయితే. కాకపోతే ఏంటంటే అతి ముఖ్యమైనది భార్య జాతక చక్రంలో ఉన్నా, భర్త జాతక చక్రంలో ఉన్నా, పిల్లల జాతక చక్రంలో ఉన్నా మనకి మంచి జరగడానికి అవకాశం ఉంది. వెరీ రేరుగా మనకి ఎవరైతే ఉంటారో పక్కన వాళ్ళు కొందరు చూడండి వాళ్ళ వల్లనే అసలు నిర్మాణాలు అనేటటువంటిది జరుగుతూ ఉంటాయి అన్నమాట. కొందరు ఉన్నారు పెద్ద పెద్ద కంపెనీలు, ఇక్కడ గుంటూరు అయితే క్రేన్ కంపెనీ వాళ్ళు ఉంటారు, ఎంతోమంది ఇళ్ళు కట్టిస్తుంటారు వాళ్ళ వర్కర్లకు కూడా అనమాట. ఇక్కడ ఏమిటాయంటే వాళ్ళ దగ్గర పనిచేసినందువల్ల పరిచయం ఉన్నందువల్ల ఇట్లా అనమాట అది. అందువల్ల అంతా శుభమే జరగాలని చెప్పని దృఢ సంకల్పం, బలమైనటువంటి సంకల్పం అనేటువంటిది కూడా మనకి ముందుకు తీసుకెళ్తూ ఉంటాం అనమాట. జ్యోతిష రీత్యా అంటే బుద్ధి కర్మేణ సాగిని అంటాం. పూర్వజన్మ సంబంధంగానే ఈ జన్మ సంబంధంగానే జాతచక్రంలో మనకారకుడిని బట్టి పంచమాన్ని బట్టి కదా బుద్ధి వాతావరణాలు, పక్కన వాళ్ళని బట్టి కూడా ఎలా ఉంటుంది, మనకి ఫ్రెండ్స్ని బట్టి ఎలా ఉంటుంది. అట్లాగే పక్క జాతక చక్రాల వలన కూడా గృహ నిర్మాణాలు అనేవి ఉంటాయి. బట్ ఇది ఎవరు నమ్మరు, చెప్పినా కూడా ఇది కరెక్ట్ కాదేమో అనుకుంటారు. ఇది డీప్ పాయింట్ అనమాట. పిల్లల జాతక చక్రాల్లో ఉంటే ఇల్లు కట్టాలని వాళ్ళు ఏమైనా కడతారు 4 ఏళ్ల పిల్లలు? ఆడ చతుర్థాధిపతి బలవంతుడు వేస్తే కట్టేది తల్లిదండ్రులే. అదే బుధుడు గెలుస్తున్నారు, మేనత్త కొట్టుద్దని చెప్పినది ఏళ్ళ జాతకంలో మేనత్త కూడా గృహ నిర్మాణం చేస్తూ ఉంటాయి. ఎన్నో జాతకాలు మనం చూస్తుంటాం అనుభవం అనమాట. నాకు అందరికీ శుభమే జరగాలని, మంచి మంచి ఇళ్ళు, మంచి స్థావరాలు అందరికీ కలగాలని మనస్ఫూర్తిగా కోరుకుంటూ మంగళమ్మ శుభం భూయాత్.